彰化杉尾有在地人種一大片的細葉的七里香，共交予圓圓，像一粒小綠球，誠可愛。另外，閣有一條小葉欖仁，也就是雨傘樹的磅空。秋冬的季節，這个樹葉仔轉做青黃色的，日頭一下照，媠甲親像一幅畫。兩排真懸的小葉欖仁雨傘樹形成真長的隧道，秋天樹葉慢慢轉綠黃色，日頭一下照反金變成銀白色，賣輸敢若落雪仝款。這片雨傘樹海佇彰化的杉尾，這每一叢樹仔差不多有20公尺懸，樹仔敢若塔仝款，袂輸是一支大雨傘。真濟愛翕相的人攏專工來這朝聖。還蠻有意境的，不用出國就來這裡就有得拍了。好，轉身回來看我，很好。樹邊仔閣有規大片青色水池，無論佗一个角度，攏真媠。仝款佇杉尾，也有規大片的綠地，有真濟遊客來這裡翕相。造景覺得做得很用心，很用心。嗯，那拍照效果你覺得如何？很好，就還蠻可愛的。因為有些可能像這種特別要修的話，可能像國外比較會有。就很像那個龍龍貓的那個灰塵的那個。一粒一粒青色的球擺甲真整齊，看起來特別古錐。伊叫做細葉的七里香，是長遠的景觀樹仔。雖然佮日本、韓國正版的寶寶草無仝款，也毋過仝款真古錐。